Hi students, welcome to Group SADA. So my name is Srinivas Reddy. Today I am going to deal communication engineering for digital assistants. So ee digital assistants lo manaki different syllabus ichadu, different bands syllabus ichadu. Deeniki ECE ku vache sariki communication engineering ani cheppi vaatlo syllabus ichadu. Aa syllabus entante this is the syllabus for communication engineering, and the first topic is need for modulation, and the second is analog communication, and third one is digital communication, and fourth one is multiplexing, and fifth one is multiple access, and sixth one is synchronous and asynchronous transmission, and seventh one is error detection and correction, and wave propagation and antenna theory. So these are the total syllabus under communication engineering. So manaki ichina syllabus lo total topics evi. So nenu ee syllabus ni brief ga cheppadani try chestanu ee video lo. So meeru observe cheyandi ikkada need for modulation ante ikkada modulation yokka importance endi, aa modulation endukosam use chestamani cheppali deenikinda. And ikkada depending upon the signal, the communication are classified into two types. First one is analog communication and second one is digital communication. So here analog communication means the signal is in analog nature, and digital communication means the signal is in digital nature. So in next videos we can see what is analog signal and what is digital signal, but briefly I am explaining here. So what is analog communication and what is digital communication? So under analog communication we are going to study amplitude modulation, frequency modulation, phase modulation. So these are the three modulation techniques they given in the syllabus. So we have to study amplitude modulation, frequency modulation and the phase modulation. And coming to the digital communication, so they given ASK. So ASK means amplitude shift keying, and FSK means frequency shift keying, and PSK means phase shift keying. So these are the modulation techniques under digital communications we are going to cover. And coming to the multiplexing, so they focus on two things, that is FDM and TDM. So FDM means frequency division multiplexing, and TDM means time division multiplexing, and these are two under multiplexing techniques. And multiple access, so we have some difference between multiplexing and multiple access. So under multiple access they cover TDMA, so time division multiple access. So they focus on only TDMA. In syllabus they given only TDMA, but we have different multiple access, so we will cover in next class. Okay, and after that they given synchronous and asynchronous transmission. These are the mode of transmissions, synchronous and asynchronous transmissions. Okay, and after that we have some corrections course and detection course, that is error detection and error correction. So under this we are going to study block codes and Hamming code, and next wave propagation. So under wave propagation we have a ground wave propagation, space wave propagation and sky wave propagation. So depending upon the frequency they are classifying the propagations. So for ground wave we have some frequency range, and but space wave we have one frequency range, and sky wave we have another frequency range. So in next class we can see what is the ground wave propagation and space wave propagation and sky wave propagation. Okay, and antenna theory. So in this they are going to focus on only the basic definitions and what is the antenna parameters and what is the antenna measurements. Okay, so these are the total syllabus we are going to cover under communication engineering. In this video I am going to deal basic communication system elements. So ee video lo nenu basic communication system yokka elements entyo cheptanu. So before going to that, what is a communication? So as communication ante enti, the communication means exchange information
exchange information from one place to another place. So communication means exchange information from one place to another place. Now what is communication system? So communication system ante enti? So the device or setup which is used for the exchange of information from one place to another place is called as a communication system. ఇక్కడ కమ్యూనికేషన్ సిస్టమ్ అంటే ఏంటంటే మీరు యూజ్ చేసే ఈ సెటప్ని లేదా డివైజ్ని, డివైజ్ అనే కావచ్చు లేదా ఈ టోటల్ సెటప్ని ఏమంటామంటే కమ్యూనికేషన్ సిస్టమ్ అంటాం. ఈ టోటల్ సెటప్ని యూజ్ చేసుకొని మనం ఏం చేస్తామంటే ఇన్ఫర్మేషన్ని ట్రాన్స్ఫార్మ్ చేస్తాం, ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్కి ట్రాన్స్ఫార్మ్ చేస్తాం. ఓకే, సో కాబట్టి కమ్యూనికేషన్ సిస్టమ్ ఈజ్ నథింగ్ బట్ as a setup or it is a device which is used in the transmission of the information from one place to another place. So ante oka place nunchi inkoka place ki information transmit cheyadaniki manam use chese ee device kavachchu ledha ee total setup kavachchu ee mottanni em antam ante communication system antam. Okay, now see what are the basic building blocks of the communication system or basic communication system elements. So ippudu ee communication system yokka basic blocks enti ledha basic elements entiyo chuddam. So this is the basic block diagram of the communication system. Idi basic block diagram of the communication system anamata. So deentlo unna ఎలిమెంట్స్ ఏమేంటి? ద ఫస్ట్ వన్ ఈజ్ ఇన్ఫర్మేషన్ సోర్స్ అండ్ ద సెకండ్ వన్ ఈజ్ ఇన్పుట్ ట్రాన్స్డ్యూజర్ అండ్ థర్డ్ వన్ ఈజ్ ట్రాన్స్మిటర్ అండ్ ఫోర్త్ వన్ ఈజ్ ఛానల్ అండ్ ఫిఫ్త్ వన్ ఈజ్ రిసీవర్ అండ్ అవుట్పుట్ ట్రాన్స్డ్యూజర్ ఆఫ్టర్ దట్ ఫైనల్లీ డెస్టినేషన్స్. దీస్ ఆర్ ది బేసిక్ బిల్డింగ్ బ్లాక్స్ ఇన్ ది కమ్యూనికేషన్ సిస్టమ్. సో ఇక్కడ ఈ ఇవన్నీ బేసిక్ బిల్డింగ్ బ్లాక్స్ అంటాం. ఏమేంటి అంటే ఇన్ఫర్మేషన్ సోర్స్, ఇన్పుట్ ట్రాన్స్డ్యూజర్, ట్రాన్స్మిటర్, ఛానల్, రిసీవర్, అవుట్పుట్ ట్రాన్స్డ్యూజర్, డెస్టినేషన్, వీటన్నిటినీ కలిపి బేసిక్ బిల్డింగ్ బ్లాక్స్ ఆఫ్ కమ్యూనికేషన్ సిస్టమ్ అంటాం. ఓకేనా? సో నౌ వీ విల్ సీ ద వన్ బై వన్ వాట్ ఇస్ ద ఫంక్షన్ ఆఫ్ ఈచ్ ఎలిమెంట్. సో ఒక్కొక్క ఫంక్షన్ ఒక్కొక్క ఎలిమెంట్ ఏమేమి ఫంక్షన్ చేస్తుందో చూద్దాం. వాటిల్లో ఫస్ట్ వన్ ఈజ్ ఇన్ఫర్మేషన్ సోర్స్. ఇన్ఫర్మేషన్ సోర్స్ ఏం చేస్తుందంటే ఇట్ ప్రొడ్యూస్ రిక్వైర్డ్ మెసేజ్ విచ్ హ్యాస్ టు బి ట్రాన్స్మిటెడ్. టు ప్రొడ్యూస్ రిక్వైర్డ్ మెసేజ్ విచ్ హ్యాస్ టు బి ట్రాన్స్మిటెడ్ అంటే మనకి ఏదైతే మెసేజ్ కావాలో ఆ మెసేజ్ని ప్రొడ్యూస్ చేస్తుంది. అంటే ఇక్కడ అసలు మెసేజ్ అంటే ఏంది, ఇన్ఫర్మేషన్ అంటే ఏంది డిఫరెన్స్ తెలియాలి. నో, ఇన్ఫర్మేషన్ సోర్స్ జనరేట్ ది మెసేజ్ సిగ్నల్. ఇన్ఫర్మేషన్ సోర్స్ జనరేట్ ది మెసేజ్ సిగ్నల్. నౌ వాట్ ఈస్ మెసేజ్ సిగ్నల్ అంటే ఇక్కడ ఇన్ఫర్మేషన్ సోర్స్ అనేది మెసేజ్ సిగ్నల్ని జనరేట్ చేస్తుంది. ఓకే, నా వాట్ ఈజ్ మెసేజ్? ఫర్ దిస్ అజ్యూమింగ్ అవర్ బ్రెయిన్ ఈజ్ ఏ ఇన్ఫర్మేషన్ సోర్స్. సో దీనికోసం ఏమనుకుంటారంటే బ్రెయిన్ అనేది ఇన్ఫర్మేషన్ సోర్స్ అనుకోండి. నేను ఇప్పుడు మా ఫ్రెండ్ హైదరాబాద్లో ఉన్నాడు, నేను మా ఫ్రెండ్కి హాయ్ చెప్పాలి. సో మా ఫ్రెండ్ ఎక్కడున్నాడు? రిసీవర్ దగ్గర ఉన్నాడు అనుకోండి, లేదా రిసీవర్ లేదా డెస్టినేషన్ అంటే హైదరాబాద్లో ఉన్నాడు అనుకుందాం. సంథింగ్ మా ఫ్రెండ్ ఆడున్నాడు. సో ఇప్పుడు మా ఫ్రెండ్కి నేను హాయ్ చెప్పాలి. కానీ మా ఫ్రెండ్కి ఓన్లీ తెలుగు మాత్రమే వచ్చు. ఇప్పుడు అవర్ బ్రెయిన్ కన్సిడర్డ్ ఇస్ అవర్ బ్రెయిన్ ఈజ్ ఎ ఇన్ఫర్మేషన్ సోర్స్. సో బ్రెయిన్ ఏమనుకున్నాం? ఇన్ఫర్మేషన్ సోర్స్ అనుకున్నాం. ఇప్పుడు హాయ్ చెప్పాలి. హాయ్ని ఎలా చెప్తావు? ఎన్ని విధాలుగా చెప్పొచ్చు? టెక్స్ట్లో చెప్పొచ్చు,
నార్మల్గా వాయిస్లో చెప్పచ్చు, వీడియోలో చెప్పచ్చు. ఓకే, కాబట్టి సో వీ హ్యావ్ డిఫరెంట్ ఫార్మ్స్ ఫర్ ద మెసేజ్, దట్ ఈస్ స్పీచ్ చెప్పచ్చు, పిక్చర్లో చెప్పచ్చు, వీడియోలో చెప్పచ్చు, టెక్స్ట్లో కూడా చెప్పచ్చు. ఫర్ సపోజ్ ఐఎమ్ రైటింగ్ హాయ్, సో నేనేం చేశానంటే హాయ్ చెప్పాలి కాబట్టి హాయ్ దేంట్లో రాశాను, ఇంగ్లీష్లో రాశాను, హాయ్ అని రాశాను. ఈ హాయ్ అనేది మా ఫ్రెండ్కి అర్థమవుతుందా? అర్థం కాదు, ఎందుకంటే వాడికి ఓన్లీ ఇంగ్లీష్ మాత్రమే, ఇంగ్లీష్ రాదు తెలుగు మాత్రమే వచ్చు. కాబట్టి నువ్వు దేంట్లో రాయాలి? తెలుగులో రాయాలి. కాబట్టి ఐ రైట్ హాయ్. కాబట్టి ఇక్కడ ఇన్ఫర్మేషన్కి మేనిఫెస్టేషన్ ఈజ్ మెసేజ్, అంటే ఇన్ఫర్మేషన్ అనేది ఇన్ఫర్మేషన్ సోర్స్ నుంచి వస్తుంది. ఆ ఇన్ఫర్మేషన్ని నువ్వు ఏ విధంగా రాస్తావు లేదా ఏ విధంగా నేమ్ పెడతావు అనేదే మెసేజ్ ఇక్కడ. అంటే మీ బ్రెయిన్లో ఉన్న థాట్స్ అన్నీ వస్తూ ఉంటాయి, ఆ థాట్స్కి ఒక మేనిఫెస్టేషన్ పెట్టడమే మెసేజ్. కాబట్టి ఇక్కడ నేను హాయ్ అని చెప్పాలనుకున్నాను మా ఫ్రెండ్కి తెలుగు మాత్రమే వచ్చు, ఇంగ్లీష్ రాదు. కాబట్టి నేను నా హాయ్ని రాసుకున్నాను, తెలుగులో రాసుకున్నాను. అదే ఇప్పుడు మీ ఫ్రెండ్కి కనుక తెలుగు రాకపోతే మీరేం రాసుకోవాలి? ఇంగ్లీష్లో రాసుకోవాలి. అసలు వాడు అసలు చదివే రాదనుకోండి, అప్పుడు ఏం చేయాలి? వాడికి ఒక వీడియో పంపాలి హాయ్ అని, అంటే ఒక వీడియో రూపంలో పంపుతాం, లేదు ఒక పిక్చర్ని పంపుతాం, అంతే కదా. ఎందుకంటే వాడు చదువుకోలేదు, వాడు చదువుకోకపోతే ఈ రెండు అర్థం కావు, హాయ్ అర్థం కాదు, హాయ్ అర్థం కాదు. కాబట్టి అప్పుడు ఏం చేయాలి? మనం ఒక వీడియో పంపుతాం హాయ్ అని. కాబట్టి ఇక్కడ మెసేజ్ అంటే ఏంటంటే మేనిఫెస్టేషన్ ఫర్ ద ఇన్ఫర్మేషన్. మెసేజ్ ఈజ్ ఏ మేనిఫెస్టేషన్ ఫర్ ది ఇన్ఫర్మేషన్. అండ్ వీ హ్యావ్ డిఫరెంట్ ఫార్మ్ ఫర్ ద మెసేజ్. మనకి ఇక్కడ డిఫరెంట్ ఫార్మ్స్ ఉన్నాయి, మెసేజ్కి డిఫరెంట్ ఫార్మ్స్ ఉన్నాయి. అవేంటి అంటే మీరు స్పీచ్లో అయినా రిప్రజెంట్ చేసుకోవచ్చు, పిక్చర్లో అయినా రిప్రజెంట్ చేసుకోవచ్చు, వీడియోలో అయినా రిప్రజెంట్ చేసుకోవచ్చు, లేదా టెక్స్ట్లో అయినా రిప్రజెంట్ చేసుకోవచ్చు, లేదా సింబల్స్లో కూడా రిప్రజెంట్ చేసుకోవచ్చు. కాబట్టి ఈ ఇన్ఫర్మేషన్ సోర్స్ ఏం చేస్తుందంటే ఇన్ఫర్మేషన్ సోర్స్ ప్రొడ్యూస్ రిక్వైర్డ్ మెసేజ్ విచ్ హ్యాస్ టు బి ట్రాన్స్మిటెడ్, అంటే మనం ఏదైతే ట్రాన్స్మిట్ చేయాలో ఆ మెసేజ్ని ప్రొడ్యూస్ చేస్తుంది. అది ఇన్ఫర్మేషన్ సోర్స్ యొక్క పని. నెక్స్ట్ కమింగ్ టు ది ఇన్పుట్ ట్రాన్స్డ్యూజర్. సో ఇన్పుట్ ట్రాన్స్డ్యూజర్ ఏం చేస్తుంది? ఇన్పుట్ ట్రాన్స్డ్యూజర్ కన్వర్ట్స్ మెసేజ్ సిగ్నల్ టు ది ఎలక్ట్రికల్ సిగ్నల్. ఎందుకంటే ఈ ఇన్ఫర్మేషన్ సోర్స్ నుంచి వచ్చే మెసేజ్ సిగ్నల్ అనేటివి మే నాట్ ఇన్ ఎలక్ట్రికల్ ఫామ్, అంటే మెసేజ్ సిగ్నల్ అనేటివి ఎలక్ట్రిక్ ఫామ్లో ఉండవు. కానీ మనము కమ్యూనికేషన్ సిస్టంలో ఖచ్చితంగా మెసేజ్ సిగ్నల్ని ఎలక్ట్రిక్ సిగ్నల్లోకి మార్చాల్సి వస్తుంది. కాబట్టి మనం ఇన్పుట్ ట్రాన్స్డ్యూజర్ని యూస్ చేస్తాం. ఈ ఇన్పుట్ ట్రాన్స్డ్యూజర్ ఏం చేస్తుందంటే ఈ మెసేజ్ సిగ్నల్ని ఎలక్ట్రికల్ సిగ్నల్లోకి కన్వర్ట్ చేస్తుంది. మెసేజ్ సిగ్నల్ని ఎలక్ట్రికల్ సిగ్నల్లోకి కన్వర్ట్ చేస్తుంది. అసలు ట్రాన్స్డ్యూజర్ అంటే ఏంటి? ట్రాన్స్డ్యూజర్ అంటే ఏంటంటే విచ్ కన్వర్ట్స్ వన్ ఫార్మ్ ఆఫ్ ఎనర్జీ టు ది అనదర్ ఫార్మ్ ఆఫ్ ఎనర్జీ. ట్రాన్స్డ్యూజర్ అంటే ఒక ఫామ్లో ఉన్న ఎనర్జీని వేరొక ఫామ్లో కన్వర్ట్ చేస్తే దాన్ని ట్రాన్స్డ్యూజర్ అంటాం. ఓకే, కాబట్టి ఇక్కడ ఇన్పుట్ ట్రాన్స్డ్యూజర్ ఏం చేస్తుంది? ఒరిజినల్ మెసేజ్ సిగ్నల్ని విచ్ ఈజ్ నాట్ ఇన్ ఎలక్ట్రికల్ ఫామ్, అంటే ఎలక్ట్రిక్ ఫామ్లో లేనటువంటి మెసేజ్ సిగ్నల్ని ఎలక్ట్రిక్ ఫామ్లోకి కన్వర్ట్ చేస్తుంది. ఓకే, సో కాబట్టి ఇన్పుట్ ట్రాన్స్డ్యూజర్ పని ఏంటంటే విచ్ కన్వర్ట్స్ మెసేజ్ సిగ్నల్ టు ఎలక్ట్రికల్ సిగ్నల్. సో ఆఫ్టర్ ఇన్పుట్ ట్రాన్స్డ్యూజర్ వీ హ్యావ్ ఇన్ఫర్మేషన్ ఇన్ ఎలక్ట్రికల్ ఫామ్. సో ఆఫ్టర్ ఇన్పుట్ ట్రాన్స్డ్యూజర్ వీ హ్యావ్ ది మెసేజ్ ఇన్ ఎలక్ట్రికల్ ఫామ్. కాబట్టి ఇన్పుట్ ట్రాన్స్డ్యూజర్ తర్వాత మనకి మెసేజ్ అనేది ఏంట్లో ఉందంటే ఎలక్ట్రికల్ ఫామ్లో ఉంది. ఓకే, ఎగ్జాంపుల్ ఏంటి ఇన్పుట్ ట్రాన్స్డ్యూజర్కి? ఎగ్జాంపుల్ ఏంటి? సరే, మనం ఎక్కడైనా స్పీచ్ ఇచ్చేటప్పుడు మనం ఏం యూస్ చేస్తాం? మైక్రోఫోన్ యూస్ చేస్తాం. ఎందుకు యూస్ చేస్తామంటే మైక్రోఫోన్ని? ఈ మైక్రోఫోన్ ఏం చేస్తుందంటే నా వాయిస్ సిగ్నల్ని లేదా స్పీచ్ సిగ్నల్ని ఎలక్ట్రికల్ సిగ్నల్లో కన్వర్ట్ చేస్తుంది. ఎలక్ట్రికల్ సిగ్నల్లోకి
కన్వర్ట్ చేస్తుంది. ఎందుకు? సో మీరు ఎప్పుడైనా స్పీచ్లు ఇచ్చేటప్పుడు మనకేముంటుంది, ఒక మైక్రోఫోన్ ఉంటుంది, అదేవిధంగా ఒక లౌడ్ స్పీకర్ ఉంటుంది. ఆ లౌడ్ స్పీకర్కి మధ్యలో ఏం కనెక్ట్ చేస్తుంటారు, ఎలక్ట్రికల్ వైర్ అనేది కనెక్ట్ చేస్తుంటారు. అంటే మైక్రోఫోన్కి లౌడ్ స్పీకర్కి మధ్యలో ఏం కనెక్ట్ చేస్తుంటారు, వైర్ అనేది కనెక్ట్ చేస్తుంటారు. ఈ వైర్ ఏ సిగ్నల్ మాత్రం ట్రాన్స్మిట్ చేస్తుందంటే ఓన్లీ ఎలక్ట్రికల్ సిగ్నల్ మాత్రమే ట్రాన్స్మిట్ చేస్తుంది, ఓన్లీ ఎలక్ట్రికల్ సిగ్నల్. కాబట్టి స్పీచ్ సిగ్నల్ని ఖచ్చితంగా నువ్వు దేంట్లో కన్వర్ట్ చేయాలి, ఎలక్ట్రికల్ సిగ్నల్గా కన్వర్ట్ చేయాలి. ఎందుకంటే వైర్ అనేది ఎలక్ట్రికల్ సిగ్నల్ మాత్రమే ట్రాన్స్మిట్ చేస్తుంది. కాబట్టి వీ హ్యావ్ టు కన్వర్ట్ అవర్ స్పీచ్ సిగ్నల్ ఆర్ వాయిస్ సిగ్నల్ ఇంటూ ఎలక్ట్రికల్ సిగ్నల్. అందుకోసం మనం యూజ్ చేయాలి ఒక ట్రాన్స్డ్యూజర్ యూజ్ చేయాలి. ఆ ట్రాన్స్డ్యూజర్ ఏం చేయాలి, స్పీచ్ సిగ్నల్ని ఎలక్ట్రికల్ సిగ్నల్లోకి కన్వర్ట్ చేసి వైర్ గుండా పంపించాలి. దేనికి పంపించాలి, లౌడ్ స్పీకర్కి పంపించాలి. అర్థమైందా ఎందుకు మీరు స్పీచ్ సిగ్నల్ని ఎలక్ట్రికల్ సిగ్నల్లో కన్వర్ట్ చేయాలో? ఓకే, నెక్స్ట్ ట్రాన్స్మీటర్. ఆఫ్టర్ దట్ వీ హ్యావ్ ట్రాన్స్మీటర్. సో ట్రాన్స్మీటర్ పని ఏంటంటే ఇట్ సింప్లీ ప్రాసెస్ ది సిగ్నల్. సో వీ హ్యావ్ సమ్ ప్రాసెసింగ్ స్టెప్స్ ఇన్ ది ట్రాన్స్మీటర్. అంటే ఇక్కడ ఏం చేస్తుందంటే సిగ్నల్ని, ఎలక్ట్రికల్ సిగ్నల్ని ప్రాసెస్ చేస్తుంది. దానికోసం కొన్ని స్టెప్స్ అనేటివి, ప్రాసెసింగ్ స్టెప్స్ అనేటివి ఉన్నాయి ట్రాన్స్మీటర్లో. అవేంటి అంటే యాంప్లిఫికేషన్ అండ్ సెకండ్ వన్ ఈజ్ మాడ్యులేషన్. సో యాంప్లిఫికేషన్ అండ్ మాడ్యులేషన్. సో ట్రాన్స్మీటర్ బేసిక్గా రెండు పనులు చేస్తుంది, అదేంటంటే యాంప్లిఫికేషను అండ్ మాడ్యులేషన్. ఇక్కడ యాంప్లిఫికేషన్ అంటే ఏంటంటే సిగ్నల్ స్ట్రెంగ్త్ని ఇంక్రీజ్ చేయడాన్ని యాంప్లిఫికేషన్ అంటాం. ఇట్ యాంప్లిఫైస్ ది సిగ్నల్ స్ట్రెంగ్త్. ఇట్ యాంప్లిఫైస్ ది సిగ్నల్ స్ట్రెంగ్త్ అంటే సిగ్నల్ స్ట్రెంగ్త్ని ఇంక్రీజ్ చేసే ప్రాసెస్ని ఏమంటాం అంటే యాంప్లిఫికేషన్ అంటాం, యాంప్లిఫికేషన్. సో ఈ పని ఏం చేస్తుందంటే దీన్ని, ఈ పనిని ట్రాన్స్మిటర్ చేస్తుంది. ఎప్పుడైనా సరే యాంప్లిఫికేషన్ ప్రాసెస్ బిఫోర్ మాడ్యులేషన్ మాత్రమే చేయాలి. అంటే బిఫోర్ మాడ్యులేషన్ ముందు మాత్రమే మనం యాంప్లిఫికేషన్ అనేది చేస్తాం. అంటే బిఫోర్ మాడ్యులేషన్ వీ హ్యావ్ టు డన్ యాంప్లిఫికేషన్. ఆఫ్టర్ దట్ వీఆర్ గోయింగ్ టు మాడ్యులేషన్ ప్రాసెస్. సో వాట్ ఈస్ మాడ్యులేషన్ మీన్స్ ఇట్ ఈస్ ఎ బేసిక్ ప్రాసెస్ విచ్ కన్వర్ట్స్ లో ఫ్రీక్వెన్సీ టు హై ఫ్రీక్వెన్సీ సిగ్నల్. ఇట్ కన్వర్ట్స్ లో ఫ్రీక్వెన్సీ సిగ్నల్ టు హై ఫ్రీక్వెన్సీ సిగ్నల్. సో ఎందుకు కన్వర్ట్ చేయాలి అనేది నెక్స్ట్ క్లాస్లో చూద్దాం. ఇక్కడ మాడ్యులేషన్ అంటే సింపుల్గా లో ఫ్రీక్వెన్సీ సిగ్నల్ని హై ఫ్రీక్వెన్సీలోకి కన్వర్ట్ చేయడం. సో ఆ పని కూడా ట్రాన్స్మిటర్ చేస్తుంది. ట్రాన్స్మిటర్ ఏం చేస్తుందంటే మాడ్యులేషన్ చేస్తుంది. మాడ్యులేషన్ అంటే లో ఫ్రీక్వెన్సీ సిగ్నల్ని హై ఫ్రీక్వెన్సీలోకి కన్వర్ట్ చేయడం. అండ్ ఆఫ్టర్ తర్వాత మీకేముంది, ఛానల్. ఈ ఛానల్ పని ఏంటంటే కనెక్టింగ్ ది ట్రాన్స్మిటర్ అండ్ రిసీవర్. సో సింపుల్గా ఈ ట్రాన్స్మిటర్ని రిసీవర్ని కలిపేదే ఛానల్. ఈ ట్రాన్స్మిటర్ని రిసీవర్ని కలిపేదే ఛానల్. సో ట్రాన్స్మిటర్ నుంచి రిసీవర్కి మెసేజ్ ఈ ఛానల్ ద్వారా వెళ్తుంది. ఇట్ ఇస్ ఏ కమ్యూనికేషన్ మీడియం త్రూ విచ్ ద ఇన్ఫర్మేషన్ ఈజ్ ఫ్లోయింగ్ ఫ్రమ్ ట్రాన్స్మిటర్ టు రిసీవర్. ఇట్ ఇస్ ఏ కమ్యూనికేషన్ మీడియం త్రూ విచ్ ద ఇన్ఫర్మేషన్ ఈజ్ ఫ్లోయింగ్ ఫ్రమ్ ట్రాన్స్మిటర్ టు రిసీవర్. అంటే ట్రాన్స్మిటర్ నుంచి రిసీవర్కి ఇన్ఫర్మేషన్ అనేది ఈ ఛానల్ గుండానే పోతుంది. అండ్ ఇక్కడ మీకు టూ ఛానల్స్ ఉన్నాయి. అవేంటి అంటే పాయింట్ టు పాయింట్ ఛానల్, బ్రాడ్కాస్ట్ ఛానల్. పాయింట్ టు పాయింట్ ఛానల్ అంటే ఏంటంటే ఇక్కడ ఒక ట్రాన్స్మిటర్, ఒక రిసీవర్ మాత్రమే ఉంటుంది. ట్రాన్స్మిటర్ నుంచి రిసీవర్కి ఇన్ఫర్మేషన్ అనేది వెళ్తుంది. ఓన్లీ ఒక ట్రాన్స్మిటర్, వన్ రిసీవర్ ఉంటుంది. ఇన్ఫర్మేషన్ అనేది ట్రాన్స్మిటర్ నుంచి రిసీవర్కి వెళ్తుంది. అక్కడ ఇక్కడ ఒక ఇంపార్టెంట్ పాయింట్ ఏముందంటే ఈ ట్రాన్స్మిటర్కి రిసీవర్కి మధ్యలో ఒక ఖచ్చితంగా ఒక ఫిజికల్ పాత్ అనేది ఉండాలి. పాయింట్ టు పాయింట్ ఛానల్లో ఖచ్చితంగా ట్రాన్స్మిటర్కి రిసీవర్కి మధ్యలో ఒక ఫిజికల్ పాత్ అనేది కంపల్సరీ ఉండాలి. అండ్ ఇన్ఫర్మేషన్ అనేది ట్రాన్స్మిటర్ నుంచి రిసీవర్కి వెళ్తుంది. అది పాయింట్ టు పాయింట్ ఛానల్. అండ్ బ్రాడ్కాస్ట్ ఛానల్. బ్రాడ్కాస్ట్ ఛానల్ అంటే ఏంటంటే ద ఇన్ఫర్మేషన్ ఈజ్ ఫ్లోయింగ్ ఫ్రమ్ ట్రాన్స్మిటర్ టు సెవరల్ రిసీవర్స్. ట్రాన్స్మిటర్ టు మల్టిపుల్ రిసీవర్స్. ఇక్కడ ఒక ట్రాన్స్మిటర్ నుంచి మల్టిపుల్ రిసీవర్స్కి ఇన్ఫర్మేషన్ అనేది వెళ్తుంది. ఒక ట్రాన్స్మిటర్ నుంచి మల్టిపుల్ రిసీవర్స్కి అనమాట. ఇక్కడ ఫిజికల్ ఛానల్ అనేది ఉండదు, బట్ కానీ ఫ్రీ స్పేస్ అనేది ఛానల్గా యాక్ట్ అవుతుంది. హియర్ దెర్ ఈస్ నో ఫిజికల్ పాత్ బిట్వీన్ ట్రాన్స్మిటర్ అండ్ రిసీవర్. వీ హ్యావ్ ఓన్లీ ఏ ఫ్రీ స్పేస్ యాజ్ ఏ పాత్ ఆర్ ఛానల్. ఫ్రీ స్పేస్ అనేది ఛానల్గా ఉంటుంది. ఇట్స్ నాట్ ఏ ఫిజికల్ పాత్, ఇట్స్ ఎ వర్చువల్ పాత్. అంటే ఇక్కడ ఫిజికల్గా ఏం లైన్ ఉండదు,
but it's a we have a path, but it's a virtual path. It's a virtual path. So for example, point to point communication means like telephone. For example, point to point means telephone. We know that in olden days we are using telephones. Manam పాత రోజుల్లో చూసినట్టయితే మనకి టెలిఫోన్ ఉండేది. ఆ టెలిఫోన్ అనేది ఇక్కడ మనం మాట్లాడుతుంటే వైర్ ద్వారా వెళ్ళి సో అవతల వాళ్ళు రిసీవ్ చేసుకునేవాళ్ళు. ఇక్కడ ఒక ట్రాన్స్మిటర్ ఉంటుంది, ఒక రిసీవర్ ఉంటుంది, మధ్యలో ఒక కేబుల్ ఉంటుంది కదా ఆ టెలిఫోన్ కనెక్ట్ చేసేదానికి. సో కాబట్టి దానికి ఎగ్జాంపుల్గా చెప్పుకోవచ్చు, టెలిఫోన్ అనేది పాయింట్ టు పాయింట్ ఛానల్గా చెప్పుకోవచ్చు ఒక ఎగ్జాంపుల్. అండ్ నెక్స్ట్ బ్రాడ్కాస్ట్ ఏంటంటే డైరెక్ట్ టు హోమ్, డైరెక్ట్ టు హోమ్ డిటిహెచ్. ఇప్పుడు మనకి ఒక శాటిలైట్ రిసీవర్ ఉంది, ఆ శాటిలైట్ రిసీవర్ నుంచి సెవరల్ రిసీవర్స్కి మనం ప్రోగ్రామ్స్ అనేటివి పంపిస్తూ ఉంటాం. అటువంటి బ్రాడ్కాస్ట్, అటువంటి రిసెప్షన్ ఏమంటాం అంటే బ్రాడ్కాస్ట్ అంటాం. అంటే ఒక ట్రాన్స్మిటర్ ఉంటుంది, శాటిలైట్ ట్రాన్స్మిటర్, ఆ శాటిలైట్ ట్రాన్స్మిటర్ నుంచి మల్టిపుల్ రిసీవర్స్కి ఎట్ ఏ టైం కనుక ఇన్ఫర్మేషన్ కనుక వెళ్తే దాన్ని ఏమంటాం అంటే బ్రాడ్కాస్ట్ ఛానల్ అంటాం. సపోజ్ ఇప్పుడు మనకి డిటిహెచ్ ఉంది, డైరెక్ట్ టు హోమ్ ఉంది, లేదా సన్ డైరెక్ట్, ఇలా ఉన్నాయి సమ్ డిఫరెంట్ డిఫరెంట్ డిటిహెచ్లు ఉన్నాయి. సో ఇది ఏం చేస్తాయి, ఒక శాటిలైట్ నుంచి వచ్చే ప్రోగ్రామ్ని డిఫరెంట్ రిసీవర్స్కి పంపిస్తుంది. అంటే ఒకే ప్రోగ్రామ్ మనం ఒకే టైంలో మన ఇంట్లో డిఫరెంట్ డిఫరెంట్ హౌస్లో చూడొచ్చు. అంటే ఒక ట్రాన్స్మిటర్ నుంచి మల్టిపుల్ రిసీవర్స్కి ఇన్ఫర్మేషన్ అనేది ఫ్లో అవుతుంది, అది బ్రాడ్కాస్టింగ్. అండ్ కమింగ్ నెక్స్ట్ పార్ట్ ఈస్ రిసీవర్. రిసీవర్ ఏం చేస్తుంది, రిసీవర్ ఈజ్ నథింగ్ బట్ ఇట్ సింప్లీ డన్ ఎగ్జాక్ట్ ఆపోజిట్ ఆపరేషన్ టు ద ట్రాన్స్మిటర్. అంటే రిసీవర్ ఆపరేషన్ ఈజ్ నథింగ్ బట్ ఎగ్జాక్ట్ ఆపోజిట్, ఎగ్జాక్ట్ ఆపోజిట్. సో రిసీవర్ ఆపరేషన్ ఈజ్ నథింగ్ బట్ ఇట్స్ ఎగ్జాక్ట్ ఆపోజిట్ టు ది ట్రాన్స్మిటర్. సో రిసీవర్ ఆపరేషన్ ఈజ్ నథింగ్ బట్ ఇట్ ఇస్ ఎగ్జాక్ట్ ఆపోజిట్ టు ది ట్రాన్స్మిటర్. అంటే ఏం చేస్తుందంటే ఈ రిసీవర్ ఏం చేస్తుందంటే ట్రాన్స్మిటర్ ఏదైతే ఆపరేషన్ చేసిందో వాటికి ఎగ్జాక్ట్ ఆపోజిట్ ఆపరేషన్ అనేది చేస్తుంది. సో ఇప్పుడు ట్రాన్స్మిటర్ ఏమేం చేసింది, ఇక్కడ యాంప్లిఫికేషను డిమాడ్యులేషన్, మాడ్యులేషన్ చేసింది, యాంప్లిఫికేషన్ మాడ్యులేషన్ చేసింది. అంటే మాడ్యులేషన్ అంటే ఏం చేసింది, లో ఫ్రీక్వెన్సీ సిగ్నల్ని హై ఫ్రీక్వెన్సీ సిగ్నల్లోకి కన్వర్ట్ చేసింది. ఓకే, ఇప్పుడు రిసీవర్ ఏం చేయాలి అంటే టూ ప్రాసెస్ చేయాలి, అవేంటి, డిమాడ్యులేషన్, యాంప్లిఫికేషన్. అంటే ఇక్కడ మనం ఏం చేసాం, ట్రాన్స్మిటర్లో లో ఫ్రీక్వెన్సీ సిగ్నల్ని హై ఫ్రీక్వెన్సీలోకి కన్వర్ట్ చేసాం. ఇప్పుడు ఏం చేయాలి, మనం హై ఫ్రీక్వెన్సీ సిగ్నల్ని లో ఫ్రీక్వెన్సీలోకి కన్వర్ట్ చేయాలి, ఎందుకంటే అవర్ మెసేజ్ సిగ్నల్ ఈజ్ ఎ లో ఫ్రీక్వెన్సీ సిగ్నల్. కాబట్టి హై ఫ్రీక్వెన్సీ సిగ్నల్ని లో ఫ్రీక్వెన్సీలోకి కన్వర్ట్ చేయాలి. కాబట్టి రిసీవర్ ఏం చేస్తుందంటే డిమాడ్యులేషన్ చేస్తుంది. డిమాడ్యులేషన్ ఈజ్ నథింగ్ బట్ ఈజ్ ఎ రివర్స్ ప్రాసెస్ ఆఫ్ మాడ్యులేషన్. డిమాడ్యులేషన్ అనేది రివర్స్ ఆపరేషన్ ఆఫ్ మాడ్యులేషన్. సో మాడ్యులేషన్ ఏం చేసాం, లో ఫ్రీక్వెన్సీని హై ఫ్రీక్వెన్సీలోకి కన్వర్ట్ చేసాం. కాబట్టి డిమాడ్యులేషన్ ఏం చేస్తున్నాం, హై ఫ్రీక్వెన్సీ సిగ్నల్ని లో ఫ్రీక్వెన్సీ సిగ్నల్లోకి కన్వర్ట్ చేస్తున్నాం. హై ఫ్రీక్వెన్సీ సిగ్నల్ని లో ఫ్రీక్వెన్సీలోకి కన్వర్ట్ చేస్తే దాన్ని డిమాడ్యులేషన్ అంటాం. సో కాబట్టి ఆఫ్టర్ డిమాడ్యులేషన్ ఏం చేస్తామంటే యాంప్లిఫికేషన్ చేస్తాం, యాంప్లిఫికేషన్. ఎందుకంటే ఇక్కడ బిఫోర్ మాడ్యులేషన్ యాంప్లిఫికేషన్ చేసాం, కాబట్టి ఆఫ్టర్ డిమాడ్యులేషన్ మనం యాంప్లిఫికేషన్ చేస్తాం, అగైన్ సిగ్నల్ స్ట్రెంత్ అనేది ఇంక్రీజ్ అయ్యేదానికి. నెక్స్ట్ అవుట్పుట్ ట్రాన్స్డ్యూజర్. ఈ అవుట్పుట్ ట్రాన్స్డ్యూజర్ ఏం చేస్తుందంటే, సో ఇప్పుడు మనకి ఇక్కడ సిగ్నల్ అనేది ఎలక్ట్రికల్లో ఉంది, ఎలక్ట్రికల్లో ఉంది. ఎందుకంటే ఈ ఇన్పుట్ ట్రాన్స్డ్యూజర్ అనేది మనకి మెసేజ్ సిగ్నల్ని ఎలక్ట్రికల్లోకి కన్వర్ట్ చేసింది, కాబట్టి ఆఫ్టర్ రిసీవర్ ఎలక్ట్రికల్ ఫామ్లోనే ఉంటుంది. సో ఆఫ్టర్ రిసీవర్ ఎలా ఉంటుంది, సిగ్నల్ అనేది ఎలక్ట్రికల్ ఫామ్లోనే ఉంటుంది, ఎలక్ట్రికల్ ఫామ్లోనే ఉంటుంది. సో ఎలక్ట్రికల్ ఫామ్లోనే ఉంటుంది, కాబట్టి ఈ ఎలక్ట్రికల్ ఫామ్ని మనం దేంట్లో కన్వర్ట్ చేయాలి, ఒరిజినల్ మెసేజ్ ఫామ్లోకి కన్వర్ట్ చేయాలి, ఒరిజినల్ మెసేజ్ ఫామ్లోకి కన్వర్ట్ చేయాలి. సో దానికోసం మనం ఏమి యూస్ చేస్తామంటే అవుట్పుట్ ట్రాన్స్డ్యూజర్ అనేది యూస్ చేస్తాం. అవుట్పుట్ ట్రాన్స్డ్యూజర్, అవుట్పుట్ ట్రాన్స్డ్యూజర్ ఏం చేస్తుందంటే ఎలక్ట్రికల్ ఫామ్లో ఉన్న సిగ్నల్ని ఒరిజినల్ సిగ్నల్లోకి కన్వర్ట్ చేస్తుంది. అవుట్పుట్ ట్రాన్స్డ్యూజర్ కన్వర్ట్స్ ఎలక్ట్రికల్ సిగ్నల్ టు ది ఒరిజినల్ మెసేజ్ సిగ్నల్. ఆఫ్టర్ దట్ ఫైనల్లీ వీ హ్యావ్ డెస్టినేషన్. Now the destination receives the original message signal which has to be transmitted by the transmitter. So finally ga destination em chestundante transmitter nunchi edaithe message manam pampichamo aa message ni receive chestundi, leda information source edaithe message send chesindo
అది డెస్టినేషన్కి రీచ్ అవుతుంది. ఓకే, ఇది టోటల్ కమ్యూనికేషన్ ఫ్లో. సో ఇన్ఫర్మేషన్ సోర్స్ టు డెస్టినేషన్. అండ్ ఇక్కడ ఇంకొక ఇంపార్టెంట్ బ్లాక్ ఉంది, అది నాయిస్. నాయిస్, సో ఈ నాయిస్ అనేది మనం కమ్యూనికేషన్లో విలన్ అని చెప్పుకోవచ్చు. ఈ నాయిస్ని కమ్యూనికేషన్లో ఏమని చెప్పొచ్చు అంటే విలన్. సో ఎందుకు విలన్ అంటున్నానంటే, ఈ నాయిస్ అనేది అన్వాంటెడ్ సిగ్నల్. ఈ నాయిస్ ఈజ్ ఏ అన్వాంటెడ్ సిగ్నల్. నాయిస్ అనేది అన్వాంటెడ్ సిగ్నల్ అన్నమాట. నాయిస్ ఈజ్ ఏ అన్వాంటెడ్ సిగ్నల్. అన్వాంటెడ్ సిగ్నల్, ఇది మనకు అవసరం లేదు. కానీ మనకు అవసరం లేకపోయినా ఈ నాయిస్ అనేది ఛానల్ దగ్గర ఒరిజినల్ మెసేజ్కి యాడ్ అవుతుంది. ఛానల్ ఏముంటుంది, ఒరిజినల్ మెసేజ్ ఉంటుంది. ఈ ఒరిజినల్ మెసేజ్కి నాయిస్ అనేది యాడ్ అవుతుంది. ఓకే, కాకపోతే ఈ నాయిస్ అనేది అన్వాంటెడ్ సిగ్నల్. అదేవిధంగా ర్యాండమ్ ఇన్ నేచర్. సో ర్యాండమ్ ఇన్ నేచర్ అంటే ర్యాండమ్గా ఉంటుంది, ర్యాండమ్ సిగ్నల్ అనమాట. ఇది ర్యాండమ్ సిగ్నల్ అంటే వీ కాంట్ ప్రెడిక్ట్ ఫ్యూచర్ వాల్యూ. వీ కాంట్ ప్రెడిక్ట్ ఫ్యూచర్ వాల్యూ. సో ఈ ర్యాండమ్ ఇన్ నేచర్ ఉంటుంది అండ్ వీ కాంట్ ప్రెడిక్ట్ ఫ్యూచర్ వాల్యూ. అంటే ర్యాండమ్గా వస్తుంది, మనం దాని యొక్క ఫ్యూచర్ వాల్యూ ఏందో మనం చెప్పలేము. సో కాబట్టి మన టాస్క్ ఏంటంటే, ఇక్కడ మెయిన్ కమ్యూనికేషన్ ఇంజనీర్ యొక్క టాస్క్ ఏంటంటే ఈ నాయిస్ని తగ్గించడమే మన యొక్క టాస్క్. సో కంప్లీట్గా నాయిస్ని అయితే రిడ్యూస్ చేయలేం, బట్ కానీ నాయిస్ని అయితే తగ్గించవచ్చు కంప్లీట్గా. అంటే జీరో నాయిస్ని జీరో చేయలేము, జీరో అనేది ఇంపాసిబుల్. కానీ మనం నాయిస్ అనేది పూర్తిగా తగ్గించవచ్చు. ఓకే, సో దిస్ ఈజ్ అబౌట్ నాయిస్. నాయిస్ ఈజ్ ఏ అన్వాంటెడ్ సిగ్నల్ విచ్ ఈజ్ యాడెడ్ ఎట్ ద ఛానల్ టు ద ఒరిజినల్ మెసేజ్ సిగ్నల్. అంటే నాయిస్ అనేది అన్వాంటెడ్ సిగ్నల్, అది ఒరిజినల్ మెసేజ్కి ఎక్కడ యాడ్ అవుతుందంటే ఛానల్ దగ్గర యాడ్ అవుతుంది. ఇది వెరీ వెరీ ఇంపార్టెంట్ బిట్ అండి. ఇక్కడ నాయిస్ అనేది కమ్యూనికేషన్ సిస్టంలో ఎక్కడ యాడ్ అవుతుంది అంటే, వాడు ఇస్తాడు ట్రాన్స్మిటర్ రిసీవర్ అని ఇస్తాడు, ఛానల్ అండ్ అవుట్పుట్ ట్రాన్స్డ్యూజర్ అంటారు. ద కరెక్ట్ ఆప్షన్ ఈజ్ ఛానల్. సో నాయిస్ అనేది ఎక్కడ యాడ్ అవుతుంది అంటే ఓన్లీ ఛానల్ వద్ద మాత్రమే యాడ్ అవుతుంది. ఓకే, అండ్ నెక్స్ట్ క్లాస్ వి విల్ సీ ది డిఫరెంట్ మాడ్యులేషన్ టెక్నిక్స్.